సో హలో ఫ్రెండ్స్, నా పేరు సమీర్ ఖాన్. మీరు చూస్తున్నారు కాన్షిక్ యూట్యూబ్ ఛానల్. సో ఇవాళ వీడియో చూసుకుంటే మనకు పెగాసిస్ స్పైవేర్. సో దీనిపైనే నేను ఆల్రెడీ 2-3 వీడియోస్ అయితే చేశాను మన ఛానల్లో. సో ప్రీవియస్గా దాని గురించి ఎక్కువ మాట్లాడుకోవడం అయితే జరిగింది. సో 2-3 మంత్స్ ముందు మనకు మెయిన్లీ లాక్డౌన్లో మనకు ఒక వీడియోలో అయితే నేను నార్మల్గా హ్యాక్ చేసేవాళ్ళు సో ఫైల్స్ని ఎలా హైడ్ చేస్తారు మన సిస్టంలో అని చెప్పేసి ఒక పైథాన్ ప్రోగ్రామ్ని నేను రన్ చేసి ఎగ్జిక్యూట్ చేయడం కూడా జరిగింది. వీడియోలో మనకు ప్రాక్టికల్గా అయితే చూపించాను. సో ఇవాటి వీడియో చూసుకునే మనకు ఇజ్రాయెల్కి చెందిన NSO గ్రూప్కి సంబంధించిన స్పెషల్ టూల్ పెగాసిస్ స్పైవేర్. సో దీని విషయానికి వస్తే మనకు దీని హిస్టరీ గురించి కూడా చేశాను ఒక వీడియో. సో ఆ వీడియోస్ లింక్స్ అన్ని నేను డిస్క్రిప్షన్లో ఇస్తాను, మీరు అక్కడ నుంచి అయితే చూడొచ్చు. సో ఇక్కడ చూసుకుంటే మనం ఇప్పుడు వరకు మోస్ట్ సెక్యూర్డ్ ఫోన్ అనుకుంటున్న ఐఫోన్ని కూడా ఈ పెగాసిస్ స్పైవేర్ని యూజ్ చేసి హ్యాక్ చేయడం అయితే జరిగింది. సో ఐఫోన్ని కూడా హ్యాక్ చేయడం అయితే జరిగింది 2016లో అనుకుంటా. సో ఫస్ట్ టైం ఐఫోన్ని హ్యాక్ చేయడం జరిగిందనమాట. సో మెయిన్లీ గవర్నమెంటే దీన్ని యూజ్ చేస్తూ ఉంది. సో NSO నుంచి గవర్నమెంట్ ఎక్కువ ప్రైజ్ ఇచ్చి ఆ సాఫ్ట్వేర్ని అయితే కొని యూస్ అయితే చేస్తుంది. డిఫరెంట్ కంట్రీస్కి సంబంధించిన డిఫరెంట్ గవర్నమెంట్స్ అని అయితే మనం ఆల్రెడీ మాట్లాడుకున్నాం. సో ఇక్కడ చూసుకుంటే మనకు రీసెంట్ న్యూస్ చూసుకుంటే మనకు 2020 ఎండ్ అయ్యేకి కూడా ఇక్కడ మనకు వచ్చింది. డిసెంబర్లో అయితే ఉన్నాం ఇప్పుడు మనం. సో ఇప్పుడు కూడా పెగాసిస్ గురించే మనకు న్యూస్ అయితే ఒకటి వచ్చింది. సో ఏంటంటే మనకు యాపిల్ అయితే షో చేస్తూ ఉంది. సో గూగుల్కి సంబంధించిన ఒక బ్లాగ్లో ఈ పెగాసిస్ స్పైవేర్ ప్రిన్సిపల్స్ గురించి ఎలా వర్క్ అవుతుంది, వర్కింగ్ ప్రిన్సిపల్స్ కావచ్చు, ఫంక్షన్స్ కావచ్చు, సో ఒక బ్లాగ్లో అయితే మెన్షన్ చేయడం జరిగింది. సో దాని విషయానికి వస్తే ఇక్కడ మనకు సింపుల్గా హ్యాక్ చేయడానికి మనకు మీ జీమెయిల్కి కావచ్చు లేదా వాట్సాప్లో కావచ్చు సింపుల్గా ఒక ఫైల్ని కావచ్చు లేదా లింక్ని కావచ్చు షేర్ అయితే చేస్తారనమాట. సో మీరు ఆ ఫైల్ ఓపెన్ చేసినప్పుడు కావచ్చు లేదా ఆ లింక్ పైన ప్రెస్ చేసినప్పుడు కావచ్చు, ఓపెన్ చేయడానికి మీరు ట్రై చేసినప్పుడు కావచ్చు, మీ మొబైల్ ఫోన్లోకి ఆ కోడ్ అనేది ఎగ్జిక్యూట్ అయ్యి హ్యాక్ అవ్వడం అయితే జరుగుతుంది. మీ మొబైల్ ఫోన్ కావచ్చు, సిస్టమ్ కావచ్చు. బట్ మనకు ప్రొఫెషనల్స్ కావచ్చు, ప్రెస్ కావచ్చు. ఇక్కడ మనకు ఎగ్జాంపుల్ నేనే చూసుకుంటే మనకు కంపెనీస్ నుంచి మెయిల్స్ అయితే వస్తూ ఉంటాయి. ఏవైనా ఆఫర్స్ కావచ్చు లేదా డీల్స్ కావచ్చు, మెయిల్లో కావచ్చు లేదా వాట్సాప్లో కావచ్చు లింక్స్ షేర్ చేస్తూ ఉంటారు. సో ఫైల్స్ షేర్ చేస్తూ ఉంటారు. ఫస్ట్ పాయింట్ మనకు అన్నోన్ పర్సన్ నుంచి వస్తే మనకు ఈజీగా ప్రతి ఒక్కరికి అయితే తెలిసిపోతుంది. అది ఓపెన్ చేయకూడదు, దానివల్ల ఏదో ఒకటి మనకి డేంజర్ ఉంది. సో అందులోనే మనకు అన్నోన్ పర్సన్ నుంచి వచ్చింది కాబట్టి మనకి అనవసరం అని చెప్పేసి మీరు దాన్ని చూసిన వెంటనే ఐడియా అయితే వచ్చేస్తుంది ఎవరో హ్యాక్ చేయడానికి అయితే ట్రై చేస్తున్నారని చెప్పేసి. సో పెగాసిస్ స్పైవేర్ విషయానికి వస్తే మనకు ఎవరైతే హ్యాకర్ ఉన్నాడో, ఎవరైతే టార్గెట్ని ఏం చేసుకొని హ్యాక్ చేయాలనుకుంటున్నాడో అతనికి టార్గెట్ ఒక మొబైల్ ఫోన్ నంబర్ దొరికితే సరిపోతుంది అనమాట. దట్స్ ఇట్, దట్స్ వాట్ ఆల్ యూ నీడ్. iMessengerని అయితే వెళ్ళి యూజ్ చేసుకుంటారు. సో సింపుల్గా ఆ మొబైల్ నంబర్కి అయితే మెసేజ్ చేస్తారనమాట. జిప్ ఫైల్ అయితే మెసేజ్ చేస్తారు. సో అది చూడడానికి అయితే జిప్ ఫైల్ లాగే ఉంటుంది, బట్ అది జిప్ ఫైల్ అయితే కాదనమాట. విత్ అటాచ్డ్ ఇమేజెస్ కావచ్చు, ఫైల్స్ కావచ్చు, హై కాంప్రెషన్ టెక్నిక్ని అయితే వీళ్ళు యూజ్ చేయడం జరిగిందనమాట. దీంట్లో సింపుల్గా మెసేజ్ అయితే వెళ్ళిపోతుంది. వెళ్ళిపోయిన వెంటనే మీరు దాన్ని ఓపెన్ చేయాల్సిన అవసరం కూడా లేదు. సింపుల్గా అయితే డైరెక్ట్గా కోడ్ని అయితే ఎగ్జిక్యూట్ చేసేసి హ్యాక్ అయితే అయిపోతుంది అనమాట. మీ మొబైల్ సిస్టమ్ ఏదైతే ఉందో సింపుల్గా కాంప్రమైజ్ అయితే అయిపోతుంది. సో సింపుల్గా ఇప్పుడు నా మొబైల్ అయితే ఇక్కడ ఉంది. హ్యాకర్ వచ్చేసి మనకు డైరెక్ట్గా నా మొబైల్లోకి అయితే ఆ ఫైల్ని అయితే సెండ్ చేశారు, మెసేజ్ అయితే చేశారు అనుకుందాం. సో సింపుల్గా దీన్ని నేను ఓపెన్ చేయాల్సిన అవసరం కూడా లేదు. సో ఇలాగే నా చేతిలో ఉంది, ఇప్పుడే పంపించాడు అనుకుందాం. ఆటోమేటిక్గా ఇది హ్యాక్ అయితే అయిపోతుంది. నేను ఓపెన్ చేసి చూడాల్సిన అవసరం కూడా లేదనమాట. సో ఇదే అనమాట మనకు పెగాసిస్ స్పైవేర్ ఎలా వర్క్ చేస్తుంది అని చెప్పేసి. సో యాపిల్ అయితే రీసెంట్గా షో అయితే చేసింది మనకు. సో రీసెంట్గా వచ్చిన యాపిల్ సాఫ్ట్వేర్ అప్డేట్స్లో, సెక్యూరిటీ అప్డేట్స్లో దీన్ని క్లియర్ చేయడం అయితే జరిగింది. సో ఏదైతే వీళ్ళు పెగాసిస్ స్పైవేర్ని యూజ్ చేసి 0 day వల్నరబిలిటీని వర్క్ చేసి ఏదైతే వీళ్ళు ఇప్పుడు వరకు చేశారో దాన్ని వీళ్ళు సెక్యూరిటీ అప్డేట్స్, ఇప్పుడు రీసెంట్గా వచ్చిన యాపిల్ సెక్యూరిటీ అప్డేట్స్లో అయితే దీన్ని కవర్ చేయడం జరిగింది. సో ఇదన్నమాట మనకు
పెగాసిస్ స్పైవేర్ ఎలా వర్క్ చేస్తుంది అని చెప్పేసి సింపుల్గా. సో ఇవాళ వీడియోలో నేను రీసెంట్గా వచ్చిన అప్డేట్నే ఇక్కడ నేను చెప్పాను. సో నేను కంప్లీట్గా స్టార్టింగ్ నుంచి దాని హిస్టరీ కూడా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. ఎందుకు గవర్నమెంట్స్ అఫీషియల్స్ కొంటున్నారు, సో ఎందుకు ఇది ఇంకా యూజ్ చేస్తున్నారు అని చెప్పేసి నా ఓల్డ్ వీడియోస్లో అయితే ఎక్స్ప్లెయిన్ చేశాను. సో లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, అలాగే ఇక్కడ ఐకార్డ్ బటన్లో కూడా ఇస్తాను, మీరు అక్కడ నుంచి అయితే చూడొచ్చు. సో ఇంతటి వీడియోలో మీకు వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోండి. సో దిస్ యూస్ మీరు కాన్సెప్ట్ ఇంకా ఫైల్స్ నెక్స్ట్ వీడియో. బాయ్ బాయ్.